భృంగ్రాజ్‌తో పిల్లల్లో ఉండే కఫ్, కోల్డ్ కంట్రోల్ అవ్వడానికి ఇది మంచి టిప్ అని చెప్పొచ్చు. ఫస్ట్ అయితే నేను కొన్ని లీవ్స్ అయితే తీసుకొని నీట్‌గా వాష్ చేసేసుకున్నాను. వాష్ చేసుకున్న లీవ్స్ నుంచి చూపిస్తున్న విధంగా రసం అయితే తీసుకున్నానండి. దీంట్లో కొంచెం వాటర్ అయితే యాడ్ చేసి డైల్యూట్ చేశాననమాట. దాంట్లో ఒక 2 టేబుల్ స్పూన్ హనీ అయితే బాగా మిక్స్ చేశాను. మిక్స్ చేసి దీన్ని ఒక 5 ఎంఎల్ చొప్పున పిల్లలకి పట్టిస్తే కఫ్, కోల్డ్ కూడా చాలా వరకు కంట్రోల్ అయినాయండి. మేము మా పిల్లల మీద అయితే ట్రై చేసాము. సో, దానివల్ల మా పిల్లలిద్దరికీ కూడా బాగా కంట్రోల్ అయింది. ఒక 4 డేస్ ఇలా కంటిన్యూస్‌గా చేస్తే కఫ్, కోల్డ్ కూడా బాగా ఫాస్ట్‌గా అయితే కంట్రోల్ అయ్యాయి. ఇంకా భృంగ్రాజ్‌తో చాలా యూజెస్ అయితే ఉన్నాయండి. వాటి కోసం మన ఛానల్‌లో లాంగ్ వీడియో ఉంది. ఎవరైనా చూడకపోతే ఖచ్చితంగా చూడండి.